이 거미 다리 길이만 30cm, 세상에서 가장 거대한 거미 중 하나, 타란툴라입니다. 온몸에 털이 수북해서 딱딱한 껍질은 거의 보이지 않죠. 보기보다 굉장히 민감한 감각을 가지고 있는데요. 이 털들은 공기 흐름과 진동을 감지하는 센서 역할을 합니다. 시력은 거의 없고 빛의 밝기만 구분할 수 있어요. 타란툴라라는 이름, 사실 이탈리아 춤 타란텔라에서 온 거예요. 왜냐고요? 옛날 사람들은 거미에 물리면 춤을 춰야 산다고 믿었거든요. 또는 고통에 몸부림치다 춤처럼 보였다는 설도 있죠. 크고 무섭게 생겼지만 타란툴라는 감각의 제왕. 알고 나면 더 흥미롭죠?